한겨리가 뭐하기로 했냐 A에 9 하기로 했네요 오케이 10월 9일날 한참 됐는데 기억이 날려나 모르겠네 오케이 알파벳부터 읽어주세요 알파벳이 잘있네 그래서 얘가 모여서 무슨 소리 내지 넷 넷 그럼 왜 애가 넷 되는지 하나씩 볼까요 애는 이가 내는 세가의 소리 이 애 어 여기서는 뭐 애 됐죠 자 이 애소리는 누가 내기죠 이 애소리가 갖고 있는건 누구죠 그렇죠 A죠 이 애는 이 애는 이가 갖고 있습니다 그 다음에 T는 합치니까 넷 넷 오케이 그 다음에 알파벳 불러주세요 엔 엠 엠 엠 엠 엠 엠 엠 엠 네 分 문 그 다음에 알파벳 M, I, L, K 모여서 뭐가 되죠? 밀크 그럼 M은 I가 가진 새가의 소리 그렇지 어우 기억 잘한다 이 중에서 여기서 뭐가 됐다? E 대표 소리 E가 됐고 L은 L L은 뭐? K는 합치니까 밀크 그 다음에 L은 알파벳 L, C, T, R, I, C, H 한 글자 잘 못 읽었는데요 다시 읽어볼까요? O, S, O, T, E, R, I, C, H 아까 누구를 잘 못 읽었는지 알겠어요? 그렇죠 O, S, T, R, I, C, H 이거 합쳐서 뭐가 되죠? 모르겠다 오케이 그러면 이렇게 나눠서 생각해봐 얘는 뭐가 될까? 그래 그래 합치니까 그래 O, S, T, R, I, C 오케이 그러면 O는 뭐가 됐어요? 오케이 O가 가진 새가의 소리이고 O, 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 A, O 중에서 뭐가 됐다? R 오케이 그 다음에 S는 세로 봐 패드 먼저 하고 나서 체크하는거야 체크하고 나서 패드하는게 아니고 아 그래요? 어 알겠지? 다음번에 그렇게 해 그 다음에 T는 R은 R R R R 그렇습니까? 아이는 아이가 가진 새가의 소리 중에서 E 됐죠 오케이 그러면 얘는 뭐가 된거야 합쳐서 레이 레이 그 다음에 CH는 뭐가 된다고 그랬죠? 그렇죠 그러니까 다 합치니까 Ask 레이 그 다음에 CH는 뭐가 된다고 그랬죠? Ostrich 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 오케이 그 다음에 얘는 이제 합쳐서 해보죠 합쳐서 뭐가 되죠? Nose 그치 Nose Nose 그러면 O, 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 A, O 중에서 뭐 된거에요? O 아니죠 O 된거죠 O 그러니까 얘가 뭐 뭐가 된거야? Nose Nose 되는거죠 Nose 오케이 자 O가 왜 O 되는지는 내가 선생님이 설명해 준 적이 있는데 왜 O가 O 되는거죠? 그치 이름은 소리가 뭐했죠? 소리 안나는데 심심해서 건너 건너 집 가서 이름으로 간다 했죠 내 이름은 뭐야? O O 그러니까 합쳐서 뭐가 됐다? Nose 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 오케이 그 다음에 얘는 합쳐서 뭐가 될까? P P 그러면 I가 무슨 소리 냈고 E G는 그 P는 합치니까 P P P 오케이 그 다음에 얘랑 합쳐서 P P 그러면 E가 내린 세 가지 소리 뭔데? E E E O 중에서 여기서 뭐가 됐다? E 대표 소리 E P는 N E 는 V 합치니까 PEN 됐습니까? PEN 오케이 그 다음에 예 알파벳부터 불러줄까? C T O E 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 앞주서 뭐가 될거고 그렇지 오토버스 오케이 그러면 얘는 뭐가 된거고 그렇지 앞터 그럼 O가 뭐 된거야 O, O, A, O 중에서 A, C는 S, Q 중에서 Q, T는 하나밖에 없고 뭐 O는 이번에는 O, O, A, O 중에서 그렇지 힘 빠졌지 여기 세게 소리 낸지 똑같은 O가 여기 세게 하니까 여기 힘 빠진거야 그러니까 여기까지 소리는 뭐 악터 그 다음에 P는 뭐 됐고 F U가 가진 세가지 소리 그렇지 기억력 되게 좋다 뭐 U가 내는 세가지 소리는 뭐 U, O, O 중에서 뭐가 된거야 그렇지 여기에서 세게 소리냈잖아 그럼 나머지는 힘이 쭉 빠지는거야 그럼 S는 뭐 그러니까 다 합치니까 O, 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 P O, O, P 그 다음에 없네요 잘했어요 그 다음에 우리 한 별이 바쁘신가 한별이 잠깐 와봐